హలో ఫ్రెండ్స్, వెల్కమ్ టు చక్రీస్ వరల్డ్. ఈరోజు వచ్చిన ప్లేస్ ఏంటి? ఈ పాటికే మీకు అర్థమైపోయి ఉండాలండి. అదేనండి, మనందరం వినే ఉంటాం. ఒకప్పుడు ఆసియా ఖండంలోనే అతిపెద్ద మంచినీటి సరస్సుగా పేరుగాంచిన కొల్లేరు సరస్సుకొచ్చామండి ఇవాళైతే మనం. ఈ సరస్సు మనకు ఆంధ్రప్రదేశ్లో ఉన్న ఏలూరు జిల్లాలో ఉందండి. ఇదైతే ఏలూరు సిటీ నుంచి కరెక్ట్గా 15 కిలోమీటర్ల దూరంలో ఉండిద్దండి. ఈ సరస్సు దగ్గరికి అయితే వేరే వేరే దేశాల నుంచి కూడా రకరకాల పక్షులు వస్తాయని చాలా ప్రసిద్ధండి. మనమైతే మార్నింగ్ సన్‌రైజ్ టైంలో గానీ, ఈవినింగ్ సన్‌సెట్ టైంలో గానీ వస్తే వారెవ్వా! అనిపిస్తదండి ఒక్క మాటలో చెప్పాలంటే. మేము కరెక్ట్‌గా సన్‌సెట్ టైంలోనే వచ్చాం చూడ్డానికైతే. ఆ సూర్యుడు ప్రతిబింబం కరెక్ట్‌గా సరస్సు మీద పడుతూ చూడ్డానికైతే మామూలుగా లేవండి అసలు. ఆ టైంలో అక్కడున్న వాటర్ అంతా బంగారపు రంగులో దగ దగ మెరుస్తూ భలే ఉందసలు. చూసిన కొద్దీ 2 కళ్ళు రెప్పేయాలని అనిపించదండి అసలు. ఇలా విజువల్‌గా చూడడం కాదండి, మీరు ఒకసారి వచ్చి ఈ సరస్సుని లైవ్ ఎక్స్‌పీరియన్స్ చేస్తే అసలు లైఫ్‌లో మర్చిపోలేరండి. అలా ఉండిద్ది. రకరకాల పక్షుల కేరింతలతో చూడ్డానికైతే మామూలుగా ఉండదండి. దీన్ని మనం చూడ్డానికి కరెక్ట్ సమయం వింటర్ సీజన్ అండి. పర్ఫెక్ట్‌గా ఉండిద్ది. నవంబర్ నుంచి మార్చి వరకు రకరకాల పక్షులొచ్చి పచ్చదనంతో సరస్సు నిండుగా చూడ్డానికి చాలా అందంగా కనపడద్దండి. ఇప్పుడున్న ఈ ప్రదేశాన్ని అయితే కొల్లేరు వైల్డ్ లైఫ్ వ్యూ పాయింట్ అంటారండి. ఒకప్పుడు ఈ సరస్సునైతే ఆసియా ఖండంలోనే అతిపెద్ద సరస్సుగా చూసేవాళ్ళండి. కాలక్రమేణా ఈ చుట్టుపక్కల చేపల చెరువులు ఇవి పెరగడంతో ఈ ప్రదేశం కలుషితమయ్యి ప్రస్తుతం ఈ నీరు తాగడానికి అనుకూలంగా లేదండి. మనం కొల్లేరు మీద కథనే రిపబ్లిక్ మూవీలో చూసే ఉంటాం. ఆ మూవీలో చూపించింది ఎంతవరకు నిజం ఎంతవరకు అబద్ధం అన్నది పక్కన పెడితే, నా చిన్నతనంలో ఒకసారి కొల్లేరుకి 20 కిలోమీటర్ల దూరంలో ఉన్న పెద్దింట్లమ్మ తల్లి గుడికి కొల్లేరు మీదుగా వెళ్తున్నప్పుడు చూశానండి. అసలు మామూలుగా లేదు. అప్పుడైతే రకరకాల పక్షులతో పచ్చగా రోడ్డుకు అటువైపు ఇటువైపు మన కనుచూపు మేర నీళ్ళే ఉన్నాయండి. అదొక పెద్ద సముద్రంలాగా అనిపించింది చూస్తున్నప్పుడు నాకు. ఆ రోజు నేను లైఫ్లో ఫస్ట్ టైం అలా చూసి చాలా సర్ప్రైజ్కి గురయ్యానండి. ఆ విజువల్స్ నాకు ఆ వెళ్ళొచ్చిన 1 వీక్ పాటు మైండ్లో తిరుగుతూనే ఉన్నాయి. ఆ ఎక్స్పెక్టేషన్స్తోనే ఇప్పుడు వచ్చాను, కానీ అప్పుడున్న దానికి ఇప్పటికి చాలా తేడా ఉందండి. చెప్పాలంటే అప్పుడున్న పక్షుల్లో 10% కూడా ఇప్పుడు లేవనే చెప్పాలి. మన నెక్స్ట్ జనరేషన్ కూడా ఈ సరస్సులో ఉన్న పక్షులు ఎక్స్పీరియన్స్ చేయాలండి, మిస్ అవ్వకుండా. సో దానికోసం మనం ఏం చేయాలంటే ఈ ప్రదేశాన్ని సాధ్యమైనంత వరకు కలుషితం అవ్వకుండా కాపాడుకుంటేనే మన నెక్స్ట్ జనరేషన్కి మనం మిగిల్చి ఇవ్వగలమండి.
సో ఇది ఫ్రెండ్స్ ఇవాల్టి వీడియో. ఈ వీడియో మీకు బాగా నచ్చిందనే నేను అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చితే ఒక లైక్ చేసుకుని, ఇప్పటి వరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకుని పక్కనున్న బెల్ ఐకాన్ నొక్కేయండి ఫ్రెండ్స్. ఓకే, బాయ్ ఫ్రెండ్స్.